คือใหญ่ต่างเขาแต่ละยาย เลือดคอกนี่ ยังมีถ่ายแหน่โตสองโตอยู่ เออ ออกนมแล้วบ่ ใกล้ออกไปนี่ 22 วันที่ 22 สิครบ 25 มื้อ เออ ใกล้สิออก อีกอาทิตย์หนึ่ง เออ วันพุธหน้าเนาะ แม่นบ่ นี่วันที่ 17 แล้ว มื้อนี้ 17 แล้ว เออ อีก 5 มื้อ ครับ จริงๆ คันหาลางคนเนาะ เขาเจ้าก็ คันเขาใหญ่เขาพร้อม เขาเจ้าก็ออกโลดเด้ สิได้เอาแม่ลงว่าซั่นนี่ คุณยายนี่ว่าเอาให้มันได้อายุนำก่อนนั่นแหละเนาะ ไปอนุบาลสิไปสูบแฮง เออ ครับ ออกน้อยหลาย เนี่ย กินไปแล้วเด้ กินหัวอาหาร กินกล้วยไปแล้ว ยึงยังยึงยังล่ะ เห็นบ่ ครับ คันกินไปแล้วก็บ่ได้คิดยากนำครับ ว่าที่นี่ เห็นบ่ ว่าน่ะ ญาติกันกินกล้วย กินหัวอาหาร ออกไปก็กินไปเลยนะครับ บ่ต้องไปปรับอัน อิหยังก่อนล่ะ ปรับระบบทางเดินอาหารใหม่นะครับ คันเฮาบ่อ่อยตั้งแต่ในคอกแม่ ท้องแม่นี่ ออกไปต้องไปปรับอาหารใหม่เนี่ย เทิงท้องเสีย เทิงสูบ เทิงผอมเด้ เออครับ นี่แหละแนวทางของคุณยายเนาะ ให้เขากินเป็นตั้งแต่อยู่ในท้อง ในนมแม่พี้ล่ะ